ఆరోగ్య చిట్కాలు. ప్రతిరోజులాగే ఈ రోజు కూడా మీ ముందుకు చక్కటి ఆరోగ్య చిట్కాని తీసుకొచ్చాను. అదేంటో ఇప్పుడు మనం చూద్దాం. చాలా మంది నిద్రపోయే సమయంలో గురక పెడుతుంటారు. దీనివల్ల పక్క వారికి చాలా ఇబ్బంది కలుగుతుంటుంది. గురకల్లో కూడా కొన్ని గురకలు విసుగు తెప్పిస్తే మరికొన్ని గురకలు ఇతరులను భయపెడతాయి. ఇంతలా వేధించి ఈ గురక సమస్యను తగ్గించాలంటే ఏం జాగ్రత్తలు తీసుకోవాలి? గురక సమస్య నుంచి బయటపడడానికి ఏం చేయాలి? ఇలాంటి విషయాల గురించి మన శ్రావ్య టీవీ ఆరోగ్య చిట్కాలు తెలుసుకుందాం. చాలా మందికి నిద్రపోయే సమయంలో గురక పెట్టే అలవాటు ఉంటుంది. దీనివల్ల పక్కన పడుకున్న వారు చాలా ఇబ్బంది పడతారు. గురక సౌండ్ కి వారికి నిద్ర పట్టదు. తర్వాత రోజు గురక పెట్టే వారి పక్క నిద్రపోవడానికి భయపడతారు. 30 ఏళ్ల లోపు వారిలో సుమారు 10% మంది, 60 ఏండ్ల దాటిన వారిలో 60% మంది గురక పెడుతుంటారు. నేషనల్ స్లీప్ ఫౌండేషన్ గణాంకాల ప్రకారం ప్రతి 3 పురుషులలో ఒకరికి, ప్రతి 4 స్త్రీలలో ఒకరికి రాత్రి గురక పెట్టే అలవాటు ఉంటుంది. ఒకవేళ మీరు అప్పుడప్పుడు గురక పెడితే అది పెద్ద సమస్య కాదు. ఎక్కువసేపు గురక పెట్టే వారిలో శ్వాస ఆగిపోవడం, హృదయ సంబంధిత వ్యాధులు వచ్చే సమస్య ఎక్కువగా ఉంటుంది. అందుకే గురకను నిర్లక్ష్యం చేయకూడదు. మన వంటగదిలో తప్పకుండా ఉండే పదార్థం అల్లం. ఇది వంట టేస్ట్ను రెట్టింపు చేస్తుంది. దీనిలో ఎన్నో పోషక విలువలు ఉన్నాయి. అల్లం తీసుకుంటే ఎన్నో ఆరోగ్య సమస్యలు పరిష్కారం అవుతాయి. కడుపు నొప్పి, దగ్గు, గుండె సమస్యలు, జలుబు ఇలా ఎన్నో సమస్యలను నయం చేయగల సూపర్ ఫుడ్ అల్లం. అల్లంలో యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ బ్యాక్టీరియల్ ఏజెంట్స్ ఉంటాయి. ఇది గొంతును క్లియర్ చేస్తుంది. గురక నుంచి ఉపశమనం పొందడానికి రోజుకు 2 సార్లు అల్లం తేనె టీ తాగితే మంచిది. వెల్లుల్లి, ఉల్లిపాయ, ముల్లంగి తీసుకుంటే గురక సమస్య నుంచి ఉపశమనం లభిస్తుంది. ముక్కు పొడిబారకుండా రక్షిస్తాయి. ఇవి టాన్సిల్స్ లో వాపును కూడా తగ్గిస్తాయి. స్లీప్ ఆప్నియాను నివారిస్తాయని ఒక అధ్యయనం పేర్కొంది. ఒకవేళ మీకు వీటి వాసన ప్రాబ్లం లేకపోతే నిద్రపోయే ముందు ఉల్లిపాయ, వెల్లుల్లి, ముల్లంగి తింటే గురక సమస్య తగ్గుతుంది. లేదంటే మీ రాత్రి భోజనంలో వెల్లుల్లి, ఉల్లిపాయ, ముల్లంగిని చేర్చుకోండి. వెల్లుల్లి రసం తాగితే గురకను నివారించవచ్చు. ప్రశాంతమైన నిద్రపోతుంటే మీకు గురక సమస్య తగ్గుతుంది. శరీరంలో ఉత్పత్తి అయ్యే మెలటోనిన్ ఉత్పత్తి పెంచడం ద్వారా మీకు ప్రశాంతంగా నిద్ర పడుతుంది. మెలటోనిన్ హార్మోన్ మిమ్మల్ని ప్రశాంతంగా నిద్రపోయేలా చేస్తుంది. మెలటోనిన్ ఎక్కువగా ఉండే ఆహారం తీసుకుంటే మీకు బాగా నిద్ర పడుతుంది. పైనాపిల్, అరటిపండు, కమలలో మెలటోనిన్ ఎక్కువగా ఉంటుంది. మీరు ఈ ఆహారం తీసుకుంటే గురక సమస్య తగ్గుతుంది. పాల ఉత్పత్తులు తీసుకుంటే శరీరంలో కఫం పెరుగుతుంది. తద్వారా గురక సమస్య పెరుగుతుంది. ఆవు, గేదె పాలలో ఉండే కొన్ని ప్రోటీన్ల కారణంగా ఈ అలర్జీలు వచ్చే అవకాశం ఉంది. గురక సమస్య నుంచి ఉపశమనం పొందడానికి ఆవు, గేదె పాలు తీసుకోవడం మానేసి సోయా పాలు తీసుకుంటే మంచిది. సోయా పాలు తాగితే మీ గురక సమస్య నుంచి ఉపశమనం లభిస్తుంది. పడుకునే ముందు కొంచెం ఆలివ్ ఆయిల్ ను తాగండి. అలా చేస్తే శ్వాసనాళాలు క్లియర్ అవుతాయి. మీరు నిద్రపోయేటప్పుడు గొంతు కండరాలు, గొంతును అడ్డుకోకుండా కూడా ఇది నిరోధిస్తుంది. 1/2 టీ స్పూన్ తేనె, అలానే 1/2 టీ స్పూన్ ఆలివ్ ఆయిల్ కలిపి రాత్రి నిద్రపోయే ముందు తాగడం వలన గురక తగ్గుతుంది. తేనె గురకను తగ్గిస్తుంది. ఇది శ్వాసనాళంలో ఎలాంటి అడ్డంకులు లేకుండా చేస్తుంది. అంతేకాక ఇది గొంతు వాపులను, నొప్పిని కూడా తగ్గిస్తుంది. పుదీనా నిద్రలేమి సమస్యను, గురకను నివారించడంలో సహాయపడుతుంది. అలాగే ముక్కు దిబ్బడను, గొంతు నొప్పిని తగ్గిస్తుంది. జలుబు, దగ్గు నుంచి ఉపశమనం కలగజేస్తుంది. దీనివల్ల తైలం రూపంలో గాని లేదా గోరువెచ్చని నీళ్ళల్లో పుదీనా ఆకులను నానబెట్టి తీసుకోవాలి. ఇలా చేస్తే గురక సమస్య తగ్గుతుంది. చూసారుగా, ఇది ఇవాల్టి ఆరోగ్య చిట్కా. మరో ఎపిసోడ్ లో మరో టాపిక్ తో మళ్ళీ కలుద్దాం. అంతవరకు కీప్ స్మైల్, టేక్ కేర్, బాయ్.